హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిఎస్ కుకింగ్ హౌస్. టుడే రెసిపీ గుంట పొంగనాలు. కావాల్సిన పదార్థాలు: అట్టుపిండి, కొత్తిమీర, ఆనియన్స్, మైదా, సాల్ట్, ఆయిల్, గ్రీన్ చిల్లీ, జీరా. అండి దీంట్లో కొంచెం మైదా కలుపుకుందాము. ఇది బయట బల్ల మీద వేస్తారు కదా, స్ట్రీట్ ఫుడ్ అనేసి ఆ టేస్ట్ వస్తుంది, బాగుంటుంది. కొంచెం మైదా వేసుకుందాం. దీన్ని ఉండలు లేకుండా కలుపుకుందాం. పిండి మిగిలిపోయినప్పుడు కొంచెం సరిపోనప్పుడు ఈ కొంచెం మైదా కలుపుకొని ఇలా వేసుకుంటే ఎక్కువ అవసరం లేదు. ఒక 3-4 స్పూన్లు మనం తీసుకునే దాన్ని బట్టి. ఆ బయట టేస్ట్ అనేది వలసగా ఉంది కదా, ఇలా కలుపుకుందాం. ఇందులో సాల్ట్ టేస్ట్కి సరిపడా, ఆనియన్స్ సన్నగా తరుక్కోండి, గ్రీన్ చిల్లీ, జీరా. ఆయిల్ ఎక్కువ పట్టదండి వీటికి, చాలా తక్కువ ఆయిల్ పట్టిద్ది. కొత్తిమీర, వీటన్నిటిని కలిపేసేసుకున్నాం. ఇదిగోండి, ఇలా ఉండాలి, పలసగా ఉండాలి. దీన్ని ఒక హాఫ్ అన్ అవర్ నానబెట్టుకుందాం. ఇప్పుడు స్టవ్ వెలిగించుకుందామండి. ఇదిగోండి, ఇంత పలసగా కలుపుకోవాలి, ఇలా రావాలి. దీంట్లో కొంచెం ఆయిల్, కొంచెం ఆయిల్ వేసుకుందాం. ఇప్పుడు పెన హీట్ ఎక్కుతుంది. ఒక 2 నిమిషాలు హీట్ ఎక్కిందండి. వీటిలో వేసేసుకుందాం. ముప్పావు వంతుకే వేసుకోండి, ఒక్కొక్క దానికి పొంగుతాయి. ఇప్పుడు చిమ్లో పెట్టుకున్నాం. చిమ్లో పెట్టుకుని మూత పెట్టుకున్నాం. ఒక 2 నిమిషాలు ఉన్నాక చూసి బ్రౌన్ కలర్ రావాలి, అలా రాగానే మళ్ళీ టర్న్ చేసుకుందాం. ఒకసారి చూద్దామండి. ఇదిగోండి, ఇలా తిప్పితే ఇలా టర్న్ అవ్వాలి. ఇట్లా ఇలా ఒక 2 నిమిషాలు ఉంచుకుందాం. దీంట్లోనూ మళ్ళీ ఒకసారి మూత పెడదాం. ఇటువైపు కూడా గోల్డెన్ కలర్ రావాలి. చూద్దామండి.
తీసుకోవాలి ఒకసారి. ఇదిగోండి కుక్ అయినవి, ఇలా కుక్ అవ్వాలి. ఒక్కొక్కటి తీసుకుందాం. ఎంతో రుచికరమైన గుంట పొంగనాలు రెడీ. ఇవి ఈవినింగ్ స్నాక్స్ కింద చాలా బాగుంటాయండి. నా దగ్గర కొబ్బరి చట్నీ అయితే చాలా బాగుంటుంది, లేదు అల్లం చట్నీ అవైలబుల్గా ఉంది. అల్లం చట్నీ కూడా టేస్ట్ చాలా బాగుంటుంది.